సో ఇది ఒకటి భాష్యం ఇక్కడ వస్తుంది ఇదే అధ్యాయంలో. దేవతలచే కూడా పూజించబడే శ్రీ విష్ణువు యొక్క ఆజ్ఞవాహకులు విష్ణువు యొక్క అద్భుతమైన శారీరక లక్షణాలను కలిగి ఉంటారు మరియు చాలా అరుదుగా కనిపిస్తారు. విష్ణుదూతలు భగవంతుని భక్తులను శత్రువుల చేతుల నుండి, అసూయపడే వ్యక్తుల నుండి మరియు నా అధికార పరిధి నుండి, అలాగే సహజ అవాంతరాల నుండి రక్షిస్తారు. సో వీళ్ళు ఉన్నారు, వీళ్ళు ఇక్కడ నిత్యంగా వీళ్ళు చలనంలో ఉంటారు. వీళ్ళు భౌతిక జగత్తుని కూడా వీళ్ళు ఎవరైనా భక్తులు ఉన్నారా, సో భక్తుల్ని వాళ్ళని రక్షిస్తాము, ఎవరైనా హరే కృష్ణ జపిస్తుంటే వాళ్ళని వైకుంఠంలోకి తీసుకొని పోదాము అని వీళ్ళు విష్ణుదూతలు భగవంతుడ ఆజ్ఞల్ని వీళ్ళు పాలిస్తుంటారు. తన సేవకులు తమను చూసి అసూయ పడకుండా ఉండేదనుకు యవరాజు విష్ణుదూత లక్షణాలను ప్రత్యేకంగా వివరించాడు. దేవతలు విష్ణుదూతలను గౌరవప్రదమైన నమస్కారాలతో పూజిస్తారని మరియు శత్రువుల చేతుల నుండి, సహజ అవాంతరాల నుండి మరియు ఈ భౌతిక ప్రపంచంలోని అన్ని ప్రమాదకరమైన పరిస్థితుల నుండి భగవంతుని భక్తులను రక్షించడానికి ఎల్లప్పుడూ చాలా అప్రమత్తంగా ఉంటారని యమరాజు యమదూతలను హెచ్చరించారు. కొన్నిసార్లు కృష్ణ చైతన్యం సంఘం సభ్యులు ప్రపంచ యుద్ధం యొక్క రాబోయే ప్రమాదానికి భయపడతారు మరియు యుద్ధం జరిగితే వారికి ఏమి జరుగుతుందే అడుగుతారు. అన్ని రకాల ప్రమాదంలో భగవద్గీతలో కౌంతేయ ప్రతిజాని నమే భక్త ప్రణశ్యతి ధృవీకరించబడినట్లుగా విష్ణుదూతలు లేదా దేవదూని రక్షణ గురించి వారు నమ్మకంగా ఉండాలి. భౌతిక ప్రమాదం భక్తుల కోసం కాదు. ఇది శ్రీమద్ భాగవతంలో కూడా ధృవీకరించబడింది. పదం పదం యద్విపదాంన తేషాం. ఈ భౌతిక ప్రపంచంలో ప్రతి అడుగులోనే ప్రమాదాలు ఉంటాయి, కానీ అవి భగవంతుని పాదపద్మాలకు పూర్తిగా శరణాగతి పొందిన భక్తుల కోసం ఉద్దేశించబడలేదు. విష్ణువు యొక్క స్వచ్ఛమైన భక్తులు భగవంతుని రక్షణను పొందుతారని నిశ్చయించుకోవచ్చు మరియు వారు ఈ భౌతిక ప్రపంచంలో ఉన్నంత కాలము శ్రీ చైతన్య మహాప్రభు మరియు శ్రీ కృష్ణ భగవానుడి ఆరాధనను, అంటే కృష్ణ చైతన్యం యొక్క హరే కృష్ణ ఉద్యమాన్ని బోధించడం ద్వారా పూర్తిగా భక్తి సేవలో నిమగ్నం అవ్వాలి. ఓకే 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 సారీ, నేను చదివాను, మీకు షేర్ చేయలేదు స్క్రీన్. ఎనీవే, సో ఇది భాగవతంలో ఇది 3వ అధ్యాయంలో ఇది చెప్తుండే మాటలో మనకు ఇది గ్యారంటీ. ఎలాగా ఆ అజామిలని వాళ్ళు రక్షించారు యమదూతలు, అదేవిధంగా ఇక్కడ యమరాజు చెప్తుండేది ఏ భక్తులకు కూడా ఈ విష్ణుదూతలు మనని రక్షిస్తారు. వరల్డ్ వారే కావచ్చు, ఏదైనా కావచ్చు, ఎంతైనా మన పెద్ద ఇది ఉండొచ్చు, మనం దీని గురించి మేము ఆలోచించేది, ఒక టెన్షన్ పెట్టుకునేది, యాంగ్జైటీ పెట్టుకునేది, ఏమవుతుందో లేదు, అవసరం లే. సో భగవంతుడా ఈ కార్యకలాపాలని చేసే విష్ణుదూతలు వీళ్ళు ఉన్నారు, వీళ్ళు రక్షిస్తారు అని ఈ శ్లోకాల ఇక్కడ చెప్తుండేది. దేవతలచే కూడా పూజించబడే శ్రీ విష్ణువు యొక్క ఆజ్ఞవాహకులు విష్ణువు యొక్క అద్భుతమైన శారీరక్షణను కలిగి ఉంటారు మరియు చాలా అరుదుగా కనిపిస్తారు. విష్ణుదూతలు భగవంతుని భక్తులను శత్రువుల చేతుల నుండి, అసూయపడే వ్యక్తుల నుండి మరియు నా అధికార పరిధి నుండి, నా అధికారం అంటే యమరాజు చెప్తుండేది, అలాగే సహజ అవాంతరాల నుండి రక్షిస్తారు. ఎస్, సో దానికి మనం ఏం చేయాలి, మనం హరే కృష్ణ మంత్రం జపించాలి మనం, అంతే. సో మనం ఇంకేమి పెద్ద మనము ఈ రక్షణలు ఆ రక్షణలు ఉంది మనకు, మన ఆలోచన ద్వారా, మన బుద్ధి ద్వారా మనకు కొంత డబ్బులు ఉంటే మనకు రక్షిస్తాయి, లేకపోతే ఇంకా ఒక పెద్ద సమాజము, పెద్ద కుటుంబం ఉంటే రక్షిస్తాయి. మనం ఆలోచన పెట్టి చేస్తాము, అయితే ముఖ్యంగా మనకి రక్షణ ఇచ్చేవాడు భగవంతుడు. మారే కృష్ణ రాకేకే, రాకే కృష్ణ మారేకే. సేమ్ చెప్తారు, కృష్ణుడు ఎవరైనా రక్షించాలి అంటే ఎవరు కూడా వాళ్ళకి ఏమి చేసే కాదు. అయితే కృష్ణుడు ఏమైనా ఎవరైనా వధించాలి అని అనుకుంటే ఎంత రక్షణాలు ఉంటాయో కాదు. హిరణ్యకశిపు ఏదేది రక్షణాలు, వాళ్ళు ఎంతెంత ఆ బ్రహ్ముడి నుండి వాళ్ళు పొందింది ఒక ఆశ్వాసన, ఒక ప్రామిసెస్, అయితే ఏమైంది అంతే. మన నరసింహుడు బ్రహ్ముడు అన్ని కండిషన్స్ పెట్టి మరలా కూడా వాడిని వధించారు. సో అదే ప్రహ్లాదు వాళ్ళ పుత్రుడు, వాళ్ళని వధించేదానికి హిరణ్యకశిపు అన్ని విధంగా ప్రయత్నించాడు, ఏ విధంగా లేదు అనే కాదు,
మేమేం ఆలోచించవచ్చు ఒక వ్యక్తికి ఎలా చంపేది అంటే వాళ్ళని పాయిజన్ ఇస్తాము, లేకుంటే వాళ్ళకి డైరెక్ట్ వాళ్ళకి ఆయుధాలు అటాక్ చేస్తాము, లేకుంటే వాళ్ళని పై నుండి వాళ్ళని కింద పడచేస్తాము, లేకుంటే అగ్గిలో వాళ్ళకి వేస్తాము, లేకపోతే ఒక ఆ, ఇంకా విష సర్పాల నుండి, ఇంకొకటి ఆయుధాలు, ఇంకో నీళ్ళ, సో అన్ని కూడా చేశాడు ఎవరు హిరణ్యకశిపుడు రాదని. అయితే ఏమీ చేసే కాదు. సో ఇక్కడ చెప్పినట్లు సంరక్షణ అంటే కృష్ణుడు రక్షిస్తే ఎవరు ఏమి చేసే కాదు, కృష్ణుడు రక్షించలేకుంటే ఎవరు రక్షించేకు కాదు. సో ఆ, ఇది సత్యం ఇది. సో మనకు ఇప్పుడు కృష్ణుడి రక్షణ పొందాలి అంటే హరే కృష్ణ మొత్తం జపించాలి. సో ఈ అధ్యాయంలో ఆ, యమరాజు ముఖ్యంగా తన ఆజ్ఞావాహకులకి చెప్తుండేది, సో వాళ్ళు కృష్ణుల నామం ఎవరు జపించుతారు, సో వాళ్ళకి సదా భగవంతుడు రక్షిస్తాడు, ఈ విష్ణు ఆజ్ఞావాహకులు రక్షిస్తారు. సో ఆ కారణంగా మీరు అజామిలుడిని మీ పైనికి అధికారం లేదు, అది సరి అది. సో తర్వాత వీళ్ళు కూడా చెప్తారు, ఎవరు యమరాజు, ఎప్పుడైనా మీరు భక్తులను చూస్తే వాళ్ళకి నమస్కరించండి అని చెప్తారు. వాళ్ళు కూడా చెప్తారు, ఇప్పుడు కూడా విష్ణు యమదూతలో ఎవరైనా భక్తులను చూస్తే వాళ్ళు నమస్కరించి అక్కడి నుంచి వెళ్ళిపోతారని. ఎలా అంటే వాళ్ళకి అనుభవం అయింది, అప్పుడే వాళ్ళకి విష్ణుదూతలు ఎవరు, విష్ణు ఆజ్ఞావాహకులు ఎవరు, వాళ్ళ గురించి ఆ తెలివిని కూడా యమరాజు వీళ్ళు చెప్పారు. సో వాళ్ళు గౌరవిస్తారు. సో మనం ఇది చేసే అవసరం లే. ఇక్కడ ఎట్లా చెప్పింది అంటే సో ఎంతో పాపకార్యాలు ఉంటేను కూడా, క్రానిక్ ఇది ఉంటేను కూడా, అయితే మనం జపం చేసేది పెట్టుకుంటే మనం దాన్ని కొనసాగితే మనం ఆ కార్యకలాపం దాన్ని విడిక మనం భగవంతుడు మనని రక్షించుతాడు. సో ఎలాగో మనం భగవంతుడి నామం జపించాలి. సో దాన్ని విడువరాదు మనం. సో ఇంకా ఏం చెప్పారు ఆ దీంట్లో ఇంట్రొడక్షన్లో, అది విడిచి వేరేదన్నీ కార్యకలాపాలు చేస్తేనో భగవంతుడి రక్షణ దొరకదు. ఎంత పండితులైన వాడు, ఎంత వేదాలు యజ్ఞాలు ఆచరించేవాడు కూడా, వాళ్ళు కూడా నరకంకి వెళ్ళాలి పడుతుంది. వాళ్ళు దాని నుండి ముక్తి లేదు వాళ్ళకి. మనం వింటాం కదా, ఎవరి స్టోరీ వింటాం భాగవతంలో, నృగమహారాజు అని వింటాం. నృగమహారాజు చాలా గొప్ప వ్యక్తి, మహారాజు చాలా పుణ్యవంతుడు, చాలా దాన ధర్మాలు చేసే వ్యక్తి. అయితే కొంత మిస్టేక్ అయింది వాళ్ళ ఆచరణలో. కొంత మిస్టేక్ అంటే మేము విన్నట్లో, ఒక గోమాత దానం ఇస్తుండ్రి వాళ్ళు, ఇచ్చే దానం ఒక బ్రాహ్మణుడికి మరలా అదే గోమాత తిరిగి వచ్చింది. వాళ్ళు దీన్ని ఇంకొక బ్రాహ్మణుడికి వాళ్ళు దానం ఇచ్చారు. సో ఏ విధంగా ఒకటే వస్తువుని ఈ ఇద్దరికి ఇదే దానం ఇచ్చేకవుతుంది. సో ఇద్దరు బ్రాహ్మణులు వచ్చారు. ఇద్దరు వచ్చి వాళ్ళ మధ్యలో, ఈ రాజు మీరు నాకు ఇచ్చింది ఇది, వాళ్ళు లేదు నాకు ఇచ్చింది. సో ఇద్దరు కూడా వాళ్ళు ఫైట్ చేస్తున్నారు. వాళ్ళకి రాజు అడిగింది, మృగమహారాజు, 1000 నేను గోమాతలు ఇస్తాను, గోదానం చేస్తాను. పోతే వాళ్ళు లేదు, మనకి 1000 పెట్టుకుని ఏం కావాలి, మనకి ఒకటి చాలు మనకి. పోతే మీరు మనకు ఆల్రెడీ ఇచ్చారు, దానికి కారణంగా మనము ఇంకొకరిది ఇది కాదు అది. సో వాళ్ళిద్దరు కూడా అక్కడే విడిచిపోయారు. సో చెప్తారు, అప్పుడు వాళ్ళకి ఫైనల్గా వాళ్ళకి మృత్యు వచ్చినాక వాళ్ళు యమరాజు దగ్గర వెళ్ళారు. సో యమదూతలు యమరాజు ఆజ్ఞావాహకులు వాళ్ళని తీసుకొని పోయి యమరాజు చెప్తారు, వాళ్ళకి చాలా పుణ్యం ఉంది, పోతే కూడా కొంత చిన్న పాపం ఉంది. సో మీకు ఏది కావాలి, మొదటగా మీరు పుణ్యం అనుభవించుతారా, లేకుంటే పాప ఫలాల్ని అనుభవించుతారా? సో వాళ్ళు పాప ఫలాన్ని అనుభవిస్తాము అని వాళ్ళు చూస్ చేశారు. సో త్వరనే నృగా మహారాజుని ఒక పెద్ద లిజర్డ్కి ఏమంటాము, పల్లి అంటామా, పల్లి సో పల్లిగా మార్చారు. తర్వాత మనకి ఆ స్టోరీలో వినేది మనం, కృష్ణుడు అవతరించినప్పుడు అక్కడ వాళ్ళ ద్వారకా దగ్గర ఒక బాయిలో పెద్ద పల్లి ఉన్నప్పుడు ఆమెక కృష్ణుడు పుత్రులంతా ప్రయత్నిస్తారు. ఫస్ట్ వాడు పిక్నిక్ పోయినప్పుడు వాళ్ళని అక్కడి తీసేదానికి ఫైనలీ కృష్ణుడే ఆ నృగమహారాజు పల్లి రూపమున ఉండే ఆ బాయిలో నుండి ఎత్తిస్తారు. సో ఇది ఉండే విషయం. సో భక్తి కార్యాలకి ఏ విధమైన వేరేది మేము పోల్చే కాదు. ఎన్నో శుభకార్యాలు కావచ్చు, ఎన్నో దేవతా పూజలు కావచ్చు, ఎన్నో యజ్ఞ ఆచరణలు కావచ్చు, ఎన్నో యోగాభ్యాసాలు కావచ్చు, ఎన్నో జ్ఞాన ఇది పొందే ఇది కావచ్చు. సో ఇది ఏది కూడా భక్తి కార్యాలకి పోల్చేది కాదు. సో హరే కృష్ణ భగవంతుడు నామం జపించేది అంటే ఇది సంపూర్ణ ఆధ్యాత్మికమైన విధానం. వేరేవన్నీ కూడా ఎంత అవుతానో భౌతిక జగత్తుల భౌతిక పుణ్యము,
భౌతిక ఇది అంతే, స్థాయి, మంచి స్థాయి దొరకవచ్చు మనకి అంతే. ఓకే, మనకి దొరికేది భగవత్ నామం ద్వారా మనకి దివ్యమైన లాభం. మనకి స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహతో భయా. సో ఎనీవే, సో నేను ఇప్పుడు ఇప్పుడు మన ఇది కూడా వస్తుంది ఇప్పుడు, గీతా జయంతి. సో భగవంతుడు శ్రీకృష్ణ భగవానుడు భగవద్గీతాని బోధించిన ఏకాదశి December 1st ఈ ఇయర్. సో మన అన్ని మందిరాల్లో ఇది ఒక పెద్ద సెలబ్రేషన్ ఉంటుంది. మీరు దగ్గర దగ్గర ఉంటుంది, మీరు పార్టిసిపేట్ చేయొచ్చు. సో మనం కూడా ఇక్కడ మండే ఉండే కారణం మనం సండే కూడా ఆచరిస్తున్నాం. అంటే సండే రోజు చాలా మంది ఫ్రీ ఉంటారు, సో వాళ్ళు రోజు పార్టిసిపేట్ చేయొచ్చు. సో ఆ విధంగా మన ఇస్కాన్ వేరే సెంటర్స్ చేస్తారేమో తెలియదు, సండేనే చేస్తారో మండేనే చేస్తారో. సో ఒకటి, ఆ రోజు మనము భగవంతుడ ఈ గీతాన్ని అందరూ చేరి చదవచ్చు. అన్ని అధ్యాయాలు 18 అధ్యాయాలు కూడా పఠించవచ్చు. ఏ విధంగా మీరు ఏకాదశి రోజు చేస్తున్నారు అదే విధంగా ఆ రోజు కూడా చేయొచ్చు. సో లేకుంటే అట్లీస్ట్ ఒక అధ్యాయం మేము చదువుతాం ఆ రోజు, ఆ శ్లోకాల్ని మేము చదవచ్చు. మేము దాంతోపాటు కొంత శ్రీల ప్రభుపాద భాష్యం కూడా చదివితే బాగుంటుంది. అంటే మనకు సంస్కృతం మనందరికీ రాదు మనకు. సో అది డెఫినెట్లీ ఆ శ్లోక వినేది, దాన్ని చెప్పేది, దాన్నే మనకి పరిశుద్ధం అవుతుంది. అయితే ఇంకా దాంట్లో ఉండే అర్థం చేసుకుంటే మనం ఆ భావం వేరేది. సో ప్రభుపాద భాష్యం మనకు ఆ భావం ఇస్తుంది, ఆ భావనాలు ఇస్తుంది, మనకి ఏమి కరెక్ట్ అండర్స్టాండింగ్ మనకి కల్పిస్తుంది. భగవద్గీత యథాతథం. శ్రీల ప్రభుపాదలో మనకి భగవద్గీత ఇంట్రొడక్షన్ లో చెప్తారు, ఎన్నో భగవద్గీతాలు ఉన్నాయి, ఇంకొక భగవద్గీత దాన్ని నేను తయారు చేసే అవసరం ఏమున్నది, వాట్ ఈస్ ద నెసెసిటీ ఫర్ అనదర్ ఎడిషన్. అంటే ప్రభుపాదులో అమెరికాకి 1965లో వెళ్ళినప్పుడు వాళ్ళు చూశారు, పర్టికులర్లీ ఆచార్యులు ఇంగ్లీష్ భాషలో వాళ్ళు ప్రచారం చేసేది వాళ్ళు స్టార్ట్ చేసింది. వాళ్ళ గురువు వాళ్ళు ఆజ్ఞ ఇచ్చింది వాళ్ళకి, సో దీన్ని ప్రచారం చేయాలి, అన్ని విశ్వానికి అన్ని జనులకి ప్రచారం చేయాలి. సో ఆచార్యులు అక్కడ వెళ్ళినప్పుడు ఎవరో అడుగుతారు, ఎవరో ఒక అమ్మాయి, ఎవరో ఒక ఎల్డర్లీ లేడీ, సో వాళ్ళు అడుగుతారు, నాకు యాదవ్ భగవద్గీత మీరు రికమెండ్ చేయవచ్చా? సో ప్రభుపాద చెప్తారు, ప్రభుపాద చూశారు ఆల్రెడీ, పర్టికులర్లీ ఇండియాలో కూడా ఇంగ్లీష్ దీంట్లో ఎవరు కూడా సరిగా దీన్ని ట్రాన్స్లేషన్ లేదు. భగవద్గీత అని చెప్తారు, అయితే భగవద్గీత అని యథార్థ రూపంగా లేదు. సో ప్రభుపాద చెప్తారు, దానికోసం నేను భగవద్గీత యథాతథం దీన్ని రాసేకి మొదలు పెట్టాను నేను. సో అదే నెసెసిటీ, శ్రీల ప్రభుపాద నెసెసిటీ చూసి వాళ్ళు దీన్ని ట్రాన్స్లేట్ చేసింది. అండ్ ప్రభుపాద చాలా బాగా రాస్తారు దాంట్లో ఇంట్రడక్షన్లోనే, ప్రీఫేస్లోనే. సో ఇది దీన్ని రచించే ఒక క్రెడిట్ అంటే ఏం చెప్తాం, ఒక ఇది ఎవరికి కన్నడ తెలుగులో ఏం చెప్తాం క్రెడిట్ అంటే, ప్రభుపాద రచించింది. సో వాళ్ళకి డెఫినెట్లీ మనం చాలా వాళ్ళకి గౌరవం ఇస్తాం, దానికి వాళ్ళకి మర్యాద ఇస్తాం. సో ప్రభుపాద ఇది నాకు కాదు, ఇది నేను రచయిది, ఇది కాదు, నా గురువు గారు వాళ్ళ ఆదేశం ద్వారా నేను చేసింది. సో వాళ్ళకి ఈ క్రెడిట్, నా గురువుకి క్రెడిట్ అని చెప్తారు ప్రభుపాద. సో వాళ్ళు స్వయంగా వాళ్ళు ఏమి స్వీకరించారు, నేను చేశాను, నన్ను నుండి భగవద్గీత ఇంత గొప్ప భగవద్గీత రచనమైంది, దీని నుండి ఇంత 1000 మంది విశ్వంలో భక్తులు అవుతున్నారు, అది ప్రభుపాదకి ఆ విధమైనది. ప్రభుపాద నా గురు, వాళ్ళ క్రెడిట్, వాళ్ళ ఆజ్ఞని నేను పాలిస్తున్నాను, వాళ్ళ ఆజ్ఞవాహకుడిని. సో తర్వాత ప్రభుపాద చెప్తారు, ఆమెకి ఎవరైనా ఒక్క వ్యక్తి అయినా స్వచ్ఛమైన శుద్ధ భక్తులు అవుతే నా ఒక ప్రయత్నము సక్సెస్. సో ప్రభుపాదలేమి ఆ విధంగా చాలా మంది దాన్ని చదవాలి, చాలా మంది ప్రభుపాద గురించి వాళ్ళని ఇది చేయాలి అని కాదు. ప్రభుపాద ఒక వ్యక్తి అయినా కృష్ణుడ స్వచ్ఛమైన భక్తుడు, ప్యూర్ డివోటీ. ప్రభుపాద చెప్తారు, అది అవుతే నేను రచించే ఇది నాకు పరిపూర్ణతం అని అనుకుంటాను. సో ప్రభుపాదులు ఈ అంత అందమైన ఈ భగవద్గీత మనకి ఇచ్చారు, మనకు భగవద్గీత యథాతథం ఇచ్చారు ప్రభుపాదులు. సో భక్తులు విశ్వంలో ఈ మాసము మటుక దీని ముందు కూడా నవంబర్ నుండినే స్టార్ట్ చేసి భగవద్గీతని ఎంత ఎక్కువగా మేము వితరించవచ్చు, డిస్ట్రిబ్యూషన్ చేస్తారు వాళ్ళు. సో ఇనిషియలీ 1970s ఇది స్టార్ట్ అయింది అనుకుంటాను. అప్పుడు చెప్తారు, అక్కడ ప్రభుపాద శిష్యులు ముఖ్యంగా అమెరికాలో వాళ్ళు స్టార్ట్ చేసింది. సో అమెరికా, యూరోపియన్ కంట్రీస్ కూడా నెక్స్ట్. సో ఫస్ట్ స్టార్ట్ చేసినప్పుడు ఆ డిసెంబర్ టైంలో అక్కడ క్రిస్మస్ వస్తుంది. సో క్రిస్మస్ వాళ్ళకి హాలిడేస్, వాళ్ళు క్రిస్మస్, న్యూ ఇయర్ అంతా. అప్పుడు వాళ్ళు ఒకనొకరు అంత ఫ్రెండ్స్, రిలేటివ్స్, బంధువులు, స్నేహితులు అందరికీ వాళ్ళు గిఫ్ట్ ఇస్తుంటారు.
ఆమెకు అందరూ కూడా ఈ ఒక పర్చేజర్స్ అంత ఐటమ్ ఖరీదు చేసే దాంట్లో ఉంటారు. సో ప్రభుపాద శిష్యులు దీన్ని యూస్ చేసుకొని, ఈ ఆపర్చునిటీ యూస్ చేసుకొని వాళ్ళు భగవద్గీత మొదలే వాళ్ళు డిస్ట్రిబ్యూషన్ చేస్తుండ్రి, అమ్ముతుండ్రి వాళ్ళు అక్కడ అన్ని వైపు, ఎయిర్పోర్ట్స్, ఇంకొకటి మాల్స్, అన్ని వైపు ఎక్కడెక్కడ జనాలు చేరుతారో అక్కడ డిస్ట్రిబ్యూషన్ భగవద్గీత. ఈ టైంలో పర్టికులర్లీ జనాలు ఎక్కువగా ఉన్నారు, అంటే గిఫ్ట్ ఇచ్చే దీంట్లో ఉన్నారు. సో వీళ్ళు ఈ భగవద్గీతని మీరు గిఫ్ట్ ఇవ్వండి అని జనాలకి వాళ్ళకి ఇది ఇంకొక ధర్మ గ్రంథమో ఇంకొకటి ఆ విధంగా జనాలు కొంత ఓపెన్ గా ఉన్నారు వాళ్ళు. సో వీళ్ళు కూడా వాళ్ళకి ఆ విధంగా వాళ్ళకి ఇన్స్పైర్ చేసి వాళ్ళకి పుస్తకాన్ని వితరించి ఆరంభించారు. పర్టికులర్ చెప్తారు ఈ టైంలో వాళ్ళు చాలా ఎక్కువగా చేస్తుంటారు. అప్పుడు ప్రభుపాద సమయంలో ఇంత 1000 పుస్తకాలు. సో ప్రభుపాదకి వాళ్ళు అప్పుడు వేరే టైం కిందను ఎక్కువగా ఈ క్రిస్మస్ టైం, అప్పుడు న్యూ ఇయర్ టైం అని ఆ టైంలో ఎక్కువగా ఆ విధంగా ఇది షురు అయింది. అదే విధంగా ఇప్పుడు కంటిన్యూ అవుతుంది. సో ఒక టైం నాకు ఇప్పుడు నప్తి వచ్చినట్లు చాలా ఉంది, చాలా రిపోర్ట్స్ చూడవచ్చు మీరు. బుక్ డిస్ట్రిబ్యూషన్ అంత రిపోర్ట్స్ అంతా ఉంది, అంత అవైలబుల్ ఉంది. ఫ్రాన్స్లో అనుకుంటాను, ఫ్రాన్స్లో ఒక 1 week భక్తులు 25,000 భగవద్గీత డిస్ట్రిబ్యూట్ చేస్తారు. సో ప్రభుపాదకి వచ్చి చెప్తారు, ప్రభుపాద్ మీ భగవద్గీత యథాతథము, ఈ పుస్తకాలు ఇది ఫ్రాన్స్ దేశంలో మన మీ శిష్యులు 25,000 పుస్తకాలు ఒక 1 week. సో ప్రభుపాదు ఇది భగవంతుడ అనుగ్రహం, శ్రీ చైతన్య మహాప్రభు అనుగ్రహం. ఆ విధంగా అంత విశ్వంగా అంత జనాలు దీన్ని స్వీకరిస్తుంది. ఈ భగవద్గీత ఈ పుస్తకాలు ప్రభుపాద చెప్తారు ఇవంతా టైం బాంబ్ ఉన్నట్టు. ఇక్కడ వార్ టైంలో మేము వింటాము, వాళ్ళు బాంబులు అంతా వేస్తారు, కొన్ని ఎక్స్ప్లోడ్ అవుతుంది, కొన్ని స్ఫోటించదు, అది అలాగే ఉంటుంది. అది ఎంతో టైం తర్వాత అది ఎక్స్ప్లోడ్ అవ్వచ్చు. సో ఆ విధంగా ప్రభుపాద చెప్పేది ఈ నా పుస్తకాలు ఏమున్నాయి, ఈ కృష్ణ చైతన్య గ్రంథాలు ప్రభుపాద రచించేది, ఇది బాంబులు ఉన్నట్టు. సో ఎప్పుడు దాని ఎఫెక్ట్ వస్తుంది తెలియదు. సో మనకి మాతో పాటే ఒక భక్తులు ఉన్నారు, బృందావన్ చంద్ర ఉన్నారు. సో వాళ్ళ ఇంట్లో వాళ్ళ తండ్రి గారు ఎప్పుడో ఒక భగవద్గీత కొన్నారు, శిల ప్రభుపాద యథాతథం. అదే తర్వాత వాళ్ళ తండ్రి దాన్ని చదువులేదో దాన్ని ఇంట్లో పెట్టారంట. సో ఎన్నో సంవత్సరాల తర్వాత, ఒక మోస్ట్లీ అట్లీస్ట్ ఒక 15 సంవత్సరాలు 20 సంవత్సరాలు అనుకుంటా తర్వాత మన డివోటీ వీళ్ళు దాన్ని చదివిందే వీళ్ళకి ఎఫెక్ట్. అంటే ప్రభుపాద పుస్తకము ఒక సూర్యం ఉన్నట్లు. సో మనకి చదివితే మనకి సరైన వెలుగు వస్తుంది, సరైన జ్ఞానం వస్తుంది, అన్ని సంశయాలు వెళ్ళిపోతుంది మనకి. సో ఆమె తర్వాత వాళ్ళు మన భక్తులు అదే విధంగా వాళ్ళ తర్వాత వాళ్ళు కంటిన్యూస్ చేసి కాలేజ్ ఇదంతా మళ్ళీ వచ్చి వాళ్ళు ఈవెన్చువల్లీ మన ఇస్కాన్ మన కృష్ణ చైతన్య సంఘంని వాళ్ళు చేరుకోవాలి. సో ఇట్లా ఎన్నో మంది పుస్తకాలు ఈ భగవద్గీత. సో ఇది టైం బాంబ్ ఉన్నట్లు, ఎప్పుడు ఎవరికి ఎలా ఎఫెక్ట్ చేసింది తెలియదు. సో మనము కూడా ప్రయత్నించాలి. ఇప్పుడు ఈ మాసంలో చాలా మన ఇస్కాన్లో కూడా చాలా మహారాజులు, మన గురు మహారాజు అంతా వీళ్ళంతాను ప్రభుపాద శిష్యులు, చాలా అన్ని టెంపుల్స్ కాంపిటీషన్ విధంగా వీళ్ళు కూడా దాన్ని ఎవరు ఎక్కువ చేస్తారు, ఎవరు వితరిస్తారు. సో మన దీంట్లో కూడా సౌత్ ఇండియాలో మన అన్ని ఇస్కాన్ టెంపుల్స్ ఎన్ని ఉన్నాయి. మనం లాస్ట్ 2 months వెనకాలి మన మ్యాంగ్లూర్లో మీటింగ్ అయింది, SIDC. సో దీంట్లో ఇప్పుడు ఆన్లైన్లో కూడా జరుగుతుంటుంది మీటింగ్స్. వాళ్ళు డిసైడ్ చేశారు ఈ మంత్ మీ పుస్తకాలు ఎంత తక్కువగా మనము ఇవ్వచ్చో ఇద్దాం. సో మనకి ఎంత మందిరము ప్రింటింగ్ దొరుకుతుందో, దానికి ట్రాన్స్పోర్టేషన్ కాస్ట్ ఉంటుందో దాని కాస్ట్కే మనము ఇస్తాము. సో మీరు తెలుగు కూడా నాకు తెలిసినట్ల మీకు చాలా తక్కువగా దొరుకుతుంది. అదర్ టైమ్స్ 300 రూపీస్ ఉంటుంది అనుకుంటా. ఎంత అవుతుంది మన టెంపుల్స్లో భగవద్గీత తెలుగు? 300 మారుతాం మనం, అమ్ముతాం మనం మ్యాంగ్లూర్లో. మీరు అక్కడ ఎంత, హైదరాబాద్ తిరుపతిలో ఎంత, ఏ ప్రైస్ లో అమ్ముతారు? అంతే ప్రభుజీ, 300. అయితే ఈ మంత్ లో అది కూడా తక్కువ. ఇప్పుడు అది మ్యారథాన్ రేట్ వచ్చిందా, చూసారా మీరు? వచ్చింది ప్రభుజీ, సెట్ గా ఇచ్చారు ప్రభుజీ. సెట్ గా ఇస్తున్నారా? లేకుంటే అది మనకు గైడ్ లైన్ వచ్చింది 210 కేమో అనుకుంటా తెలుగు భగవద్గీత. 10 books 3000 రూపీస్ ప్రభుజీ. హరే కృష్ణ. అది మన దీంట్లో ఉండాలి. మనము అంటే మంది ట్రాన్స్పోర్టేషన్ యాడ్ అవుతుంది, మన మ్యాంగ్లూర్ నుండి మనం పంపాలంటే. లేకుంటే ఇన్ కర్ణాటక 2700 ప్రభుజీ. అన్ని ఆల్ ఓవర్ సౌత్ ఇండియా వాళ్ళు రేట్ ఇచ్చారు 240 ఇక్కడ ఉంది. మీకు కనిపిస్తుందేమో, మీకు కనిపిస్తుందా? కనిపిస్తుంది ప్రభుజీ. తెలుగు ఫస్ట్ ఉంది ప్రభుజీ. తెలుగు చూడండి 240 ఉంది ప్రభుజీ. కనిపిస్తుంది. సో తెలుగు ఇది యాక్చువల్లీ సౌత్ ఇండియన్ టెంపుల్స్ కి ఇచ్చిన రేటు.
అన్ని టెంపుల్స్ మీకు ఇదే రేట్ దొరకాలి మీకు. సో ఆ విధంగా ఇక మనం మ్యాంగ్లూర్ నుంచి పంపాలంటే మనం ఎక్స్ట్రా మీకు ట్రాన్స్పోర్టేషన్ పంపాలి. ట్రాన్స్పోర్టేషన్. దానికోసం అది పర్టికులర్ రూమ్ ఇది మీ డోర్ డెలివరీ అంటే ఆల్మోస్ట్ 40 రూపీస్ ఏమో పడుతుంది పర్ బుక్. 5 బుక్ 10 బుక్స్ అని పంపిస్తే మనము. లేకుంటే మీరు ఈ విఆర్ఎల్ గోడౌన్ డెలివరీ చేస్తే అప్పుడు ఒక 30% కాస్ట్ ఉండొచ్చు. అదంత ఉండదు. అదొక మీకు 20 రూపీస్గా పడవచ్చు. బెటర్ మీ దగ్గర 50 మందిరాలు ఉన్నాయి. హైదరాబాద్లో మందిరం ఉంది, అబిట్స్, ఇంకోటి సికింద్రాబాద్, అత్తాపూర్, అంటే వేరే వేరే బ్రాంచెస్ అక్కడ అంతా ఆల్ ఓవర్ ఆంధ్ర తెలంగాణ ఉంది. ఆ దగ్గర నుండి తీసుకోండి, మీరు తీసుకొని డిస్ట్రిబ్యూట్ చేసే ప్రయత్నం చేయండి. సో ఈ మంత్లా సో దీని ద్వారా మనము కృష్ణుడికి మన గురు పరంపర వాళ్ళకందరికీ కూడా గొప్ప సేవ చేసినట్లు అవుతుంది. శివప్రభు చెప్తారు కదా ఒక టైం, ఇఫ్ యూ రియలీ వాంట్ టు ప్లీజ్ మీ దెన్ డిస్ట్రిబ్యూట్ మై బుక్స్. నాకు మీరు నిజంగా నాకు ఒక సంతోషం చేయాలి అంటే, మీకు నా ప్రీత్యర్థంగా చేయాలి అంటే ఈ పుస్తకాలని విధరించండి అని ప్రభు. ఇంకొక ప్రభు చెప్తారు, నాకు ఏది వద్దు అంటే శిల ప్రభుపాద ఇంత గొప్ప సంస్థ చేశారు, 108 మందిరాలను చేపించారు, ఈ పుస్తకాలు రచించారు, ఇంత ఏదేదో అంత కార్యకలాపాలు అవుతుంది. ప్రభుపాద చెప్తారు, నాకు ఏది వద్దు, నాకు బిల్డింగ్లు వద్దు, నాకు శిష్యులు ఫాలోయర్స్ వద్దు, ఏది వద్దు, నాకు కేవలము నా గురు ఆదేశించింది ఈ పుస్తకాలు వితరించే దాంట్లో నన్ను సహాయం చేయండి, నన్ను మద్దతు ఇవ్వండి నాకు. సో ప్రభుపాద్ ఇది. సో ప్రభుపాద్ కూడా మనం వాళ్ళ జీవన చరిత్ర విన్నాము. సో మొదటగా వాళ్ళ గురుగారికి వాళ్ళు వ్యాస పూజ, వాళ్ళ గురు బర్త్డే రోజు వాళ్ళు ఒక కవనం రాస్తారు, ఒక పోయట్రీ. సో అది చూసిందే ప్రభుపాద్ గురువుకి ఎంత ఆనందం అవుతుంది. ప్రభుపాద్ గురువులు ఆదేశం ఇచ్చారు వాళ్ళు గౌడియ మఠ్కి, వీళ్ళు ఏం రచిస్తేనో దాన్ని ప్రింట్ చేయండి. అంటే జనరల్లీ ఏం సిస్టమ్ ఉంటుంది, ఎవరైనా పుస్తకాలు రచించితేనో మ్యాగజైన్లో చేస్తేనో దాన్ని ఒకరు ఎడిటర్ ఉంటారు, వేరే ఎవరైనా చెక్ చేస్తారు, అది తత్వంగా సరిగా ఉందా, ఇంకొక విధంగా అంతా. సో అయితే ప్రభుపాదులు రచించిన ఇది వాళ్ళ గురువులకి ఎంత ఇదైంది అంటే, వాళ్ళు త్వరనే ఆదేశం, వీళ్ళు ఎప్పుడు ఏదైనా వీళ్ళ చేతుల నుంచి రచనం కానీ దాన్ని ప్రింట్ చేయండి, నాకు అడిగే అవసరం లేదు. సో ఫైనల్గా కూడా ప్రభుపాదులకి వాళ్ళ గురువులు చెప్పింది, లాస్ట్ వాళ్ళు దేహ త్యజించే ముందు ప్రభుపాదులు చెప్పింది, ఈ భగవద్గీత ఈ భాగవత విషయాన్ని నువ్వు ఇంగ్లీష్ భాషలో విశ్వం పూర్తిగా ఇది ప్రచారం చేయాలి, ఇది నీకు కూడా మంచిది, నిన్ను వినేవాళ్ళకి కూడా మంచిది. సో ప్రభుపాదుల తర్వాత దీన్ని ఎలా చేయాలి అని వాళ్ళు ప్రయత్నంలో ఉంటారు. ఫస్ట్గా ప్రభుపాద్ మ్యాగజైన్ బ్యాక్ టు గాడ్ రాస్తుంటారు. సో తర్వాత చెప్తారు, ఎవరో ఒక వ్యక్తి ప్రభుపాదకి మ్యాగజైన్ చదివే ఒక ఆయన ఎవరో ఆర్మీ ఆఫీసర్ ఎవరో ఇంకెవరో ఇద్దరు చెప్తారు అనుకుంటా. వాళ్ళు చెప్తారు, ఈ మ్యాగజైన్స్ మీరు రాస్తున్నారు, అయితే మ్యాగజైన్స్ చదువుతాం మనము, తర్వాత దాన్ని విడిచేస్తాం. సో తర్వాత మ్యాగజైన్ ఎవరు కూడా అంతగా ఆలోచించారు దాని గురించి. అయితే పుస్తకాలంటే గ్రంథాలంటే దాన్ని పెట్టుకుంటారు. సో ప్రభుపాదులో వాళ్ళు గురువు వాడు మార్గదర్శనం ఇచ్చింది అని ప్రభుపాద స్వీకరించారు. ఎందుకంటే గురువు మనకు వాళ్ళు స్వయంగా వాళ్ళు ఆదేశించవచ్చు, లేకుంటే గురువు మనకు ఇంకొకరు వ్యక్తి గురించి ద్వారా కూడా వాళ్ళు మనకి మార్గదర్శనం ఇవ్వచ్చు. సో ప్రభుపాదులు చెప్తారు, వాళ్ళు ఎవరో వ్యక్తి ఎవరో సామాన్య వ్యక్తి, ఆర్డినరీ మ్యాన్, అయితే ప్రభుపాదులు దాన్ని లైట్గా తీసుకోలేవాళ్ళు, నా గురువునే వీళ్ళ ద్వారా చెప్తున్నారు అని ప్రభుపాదులు మ్యాగజైన్తో పాటు వాళ్ళు పుస్తకాలు రచించేకి ఆరంభించారు. ఈజీ జర్నీ టు అదర్ ప్లానెట్స్, భాగవతం ఫస్ట్ క్యాంటో, భగవద్గీత ఇవంతా వాళ్ళు రచించేకి ఆరంభించారు. ఆమెట్గా తర్వాత ప్రభుపాద్కి ఒక మాట వాళ్ళ గురువులు చెప్పింది, ఇఫ్ యూ ఎవర్ గెట్ మనీ ప్రింట్ బుక్స్, నీకు ఎప్పుడైనా డబ్బులు దొరికితే పుస్తకాలని ప్రింట్ చేయి. సో ఈ విధంగా ఈ కృష్ణ చైతన్యం ఇది స్ప్రెడ్ అవుతుంది. బృహత్ మృదంగా అని చెప్తుంటే ప్రభుపాద్ గురువులు దీనికి. మృదంగా అంటే మనము కీర్తన చేసేది, మనము హరే కృష్ణ మంత్రంని మనము జపించేది, కీర్తనం అది చేసినప్పుడు మనం ఉండే రూమ్లోనో మందిరంలోనో లేకుంటే ఒక పెద్ద మైక్ పెడితేనో కొంత స్పీకర్ నుండి కొంత డిస్టెన్స్ వినొచ్చు. అయితే ఈ ప్రింటింగ్ ప్రెస్ దీని ద్వారా పుస్తకాలు ఇదంతా వాళ్ళు చెప్తుంటారు, వాళ్ళు ఇది విలేజ్ పల్లికి నగరంకి ఇది వెళ్తుంది, విశ్వమే కంప్లీట్గా మార్పు అవుతుంది. సో చెప్తారు, ఇది కమ్యూనిజం ఏమీ లే. కార్ల్ మార్క్స్ అని ఒక వ్యక్తి, వాడు జర్మనీ రైటర్, వాడు కల్పన ద్వారా ఒక సిద్ధాంతం తయారు చేశాడు, ఒక పుస్తకం ఏమో రచించాడు. తర్వాత లెనిన్ స్టాలిన్ వీళ్ళంతా దాన్ని రష్యాలో ఆ పుస్తకాలని చదివి వాళ్ళు దాన్ని ఇచ్చేసి చూసి తర్వాత ఎంతో టైం వాళ్ళు చాలా స్ప్రెడ్ అయ్యింది.
ఈస్టర్న్ యూరోప్ అటు ఇటు అంతా కమ్యూనిజం ఎలాంటి పుస్తకాలు ఈ జనాలు దాన్ని చదివి వాళ్ళు మనస్సు వాళ్ళు మార్పు పొంది వాళ్ళు ఆ విధమైన ఆలోచన. అయితే నిజమైన ఇది కృష్ణ చైతన్యం. సో దీన్ని మనము జనాలకి ఇస్తే ఖండితంగా వాళ్ళు స్వీకరిస్తారు. సో ఈ అవకాశం వాళ్ళు స్వీకరిస్తారు. సో మనము ఆ అవకాశం వాళ్ళకి ఇచ్చేదానికి ఒక ప్రయత్నం మనం చేయాలి. సో బుక్ డిస్ట్రిబ్యూషన్ చాలా ఇంపార్టెంట్ మనకు చేయాలి మనం. సో గీతా జయంతి వస్తుంది. గీతా జయంతి అరౌండ్ దాని ఫుల్ మంత్ కూడా ప్రతి ఒక్కరు ఏదైనా ప్రయత్నించండి. పుస్తకాల డిస్ట్రిబ్యూషన్, భగవద్గీత డిస్ట్రిబ్యూషన్. హరే కృష్ణ. శీలమాతాజీ లేకుంటే మోహన్ నందపుత్ర ప్రభు మీరేమైనా చెప్పాలి అంటే మీరేమైనా చేర్పించండి. హరే కృష్ణ ప్రభుజీ. హరే హరే కృష్ణ. కృష్ణ మాతాజీ. బుక్ డిస్ట్రిబ్యూషన్ గురించి చెప్పారు, ధన్యవాదాలు ప్రభుజీ. అదే గీత అది అందరికీ ఇంకొకసారి రిమైండ్ చేస్తున్నాం. స్పెషల్ ప్రైస్లు, చాలా డిస్కౌంటెడ్ ప్రైస్లు ఉన్నాయి. సో అందరూ దయచేసి మీ వాళ్ళకి కానీ ఎవరికైనా కొనే ఉద్దేశం ఉంటే ఇది చాలా మంచి సమయం. తప్పకుండా బుక్స్ ఆర్డర్ చేసుకోవచ్చు. తర్వాత శ్రీరంగం యాత్ర మరి ఇంకా 4 రోజుల్లో రిజిస్ట్రేషన్ క్లోజ్ అయిపోతుంది. సో తప్పనిసరిగా మీరు రావాలనుకున్న వాళ్ళంతా వెంటనే ఆ శ్రీరంగం యాత్రకు రిజిస్టర్ చేసుకోండి. అదొకటి అనౌన్స్మెంట్. సో అది తర్వాత కొంతమంది మీరు ఎక్కడెక్కడి నుంచి వెళ్తున్నారు వీలైతే తెలియజేస్తే, పర్టికులర్గా హైదరాబాదు అక్కడి నుంచి కొంతమంది పెద్దవాళ్ళు ఉన్నారు, వాళ్ళు ఎవరైనా కలిసి వెళ్ళే వాళ్ళు ఉన్నారేమోనని చూస్తున్నారు. సో హైదరాబాద్ నుంచి ఎవరైనా వెళ్ళే వాళ్ళు ఉంటే దయచేసి ఇన్ఫార్మ్ చేయండి. సో ఆ రకంగా వాళ్ళకి తెలియజేయొచ్చు. అదొక విన్నపం. ఎవరైనా హైదరాబాద్ ప్రయాణికులు ఉంటే దయచేసి చెప్పండి. 4 days లోపు ఇంకా 4 రోజులు రిజిస్ట్రేషన్ ఓపెన్ గా ఉంది. సో ముందు వెంటనే రిజిస్టర్ చేసుకుంటే మీకు వెళ్ళే ఉద్దేశం ఉంటే ఆ తర్వాత వెంటనే మీరు టికెట్స్ అవి బుక్ చేసుకోవచ్చు. టికెట్ ఇంకా టైం ఉంది మాతాజీ. ట్రైన్ అంటే వాళ్ళకి మోస్ట్లీ December 20 తర్వాత కానీ ఓపెన్ అవ్వదు. బట్ ఫ్లైట్ అంటే వాళ్ళు ఇంకా లేట్ కూడా చేసుకున్నారు. అదే ట్రైన్ కన్వీనియంట్ ఉంది. మోస్ట్లీ నాకు అనిపిస్తుంది రామకృష్ణ చూసారా, డైరెక్ట్ ఉంది హైదరాబాద్ నుండి తిరుచికి. 2 ట్రైన్లు ఉన్నాయి ప్రభుజీ. అంటే ఒకటి డైరెక్ట్ అయితే కాచిగూడ నుంచి ఉంది, కానీ వెళ్ళేటప్పుడు కన్వీనియంట్ లేదు ప్రభుజీ. రిటర్న్ కన్వీనియంట్ ఉంది రామేశ్వరం నుంచి. ఓకే. వెళ్ళేటప్పుడు శబరి అయితే సేలంలో దిగాలి ప్రభుజీ. చార్మినార్ ఎక్స్ప్రెస్ అయితేనేమో చెన్నై గానీ లేకపోతే చెన్నై నుంచి చాలా ట్రైన్లు ఉన్నాయి ప్రభుజీ. తాంబరం గానీ దిగాలి ప్రభుజీ. అక్కడ చేంజ్ ఓవర్ ఏదైనా ఉంటే అక్కడ మీరు సెల్వం ప్రభుకి అడగండి ఫోన్ చేసి, వాళ్ళు చెప్తారు ఎట్లా చేంజ్ ఓవర్ ఒక స్టేషన్ అని ఇంకొక స్టేషన్. ఓకే, అంతే ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సూర్యప్రకాష్ రావు ప్రభుజీ. మోహన్ రంగ ప్రభుత్వ మీ ప్రభుజీ ఏమైనా చెప్తారా? మోహన్. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ ఏం లేదు ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సూర్యప్రకాష్ రావు ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ఇప్పుడు మరి రామేశ్వరం నుంచి డైరెక్ట్ ట్రైన్ ఉందట, అది నాకు తెలియదు. రామేశ్వరం నుంచి ఫ్రైడే ఉంది ప్రభుజీ. ఎవ్రీ ఫ్రైడే ఉంది ప్రభుజీ. మనం వెళ్ళేది ఇప్పుడు టైం ప్రభుజీ? రిటర్న్ ఫ్రైడేనే ప్రభుజీ. వాట్ టైం అది? నైట్ ఒక్క నిమిషం ప్రభుజీ. నైట్ 10:30కో ఏమో ఉంది ప్రభుజీ. అయితే మన వాళ్ళు మనకు 27 కొనుక్కోమని, అది సాటర్డే కదే ఉన్నది. 27 అయిన తర్వాత ఫ్రైడే 28 ఫ్రైడే. యాక్చువల్లీ మన బుకింగ్ 28 వరకు ఉంటుంది. మనం 27 ల్యాండ్ అప్ అవుతాము. అంటే ఫ్లైట్ మార్నింగ్ వరకు ల్యాండ్ ఉంటుంది. మనకి 8 o'clock వరకు ఏమో హోటల్ బుకింగ్ ఉంటుంది. ఫ్లైట్ అంటే మనం చెన్నై దాకా రావాలా ప్రభు? ఐ థింక్ సో. ఫ్లైట్ మదురై నుండి మీకు దొరుకుతుంది. చెన్నై తిరుచి. రామేశ్వరం నుంచి అంటే మదురై దగ్గర 3 hours మదురై. ఓకే, మదురై. చెన్నై అంటే 10-12 hours పడుతుంది. మదురై నుంచి హైదరాబాద్, తిరుచి నుంచి హైదరాబాద్ డైరెక్ట్ ఉండాలి అనుకుంటా.
చెక్ ఆ, చేయండి. మధురై నుంచి ఉన్నాయి ప్రభుజీ, హైదరాబాద్. డైరెక్ట్ ఉన్నాయి, అలాగే ఒకటి వయా చెన్నై చెన్నై స్టాప్ కూడా ఉంది ఉంటుంది ప్రభుజీ. లేకుంటే. వన్ స్టాప్ ఉన్నాయి ప్రభుజీ. మధురై నుంచి హైదరాబాద్ ఉన్నాయి ప్రభు. ఉమ్. అని నేను అంటే అదివరకు 2 టైమ్స్ వెళ్ళినప్పుడు నేను చెన్నై వచ్చి వెళ్ళాను. ఈ మధ్యలో ఉమ్. ఏమైనా మార్పు ఉందేమో అని ఉమ్. జస్ట్ వీళ్ళు కనుక్కున్నారేమో అని అడుగుదామని. ఓకే, అయితే మధురై రావాలి. నియరెస్ట్ ఎయిర్పోర్ట్ ఈజ్ మధురై. ఎయిర్పోర్ట్ మధురై, నియరెస్ట్ ఎయిర్పోర్ట్. అది విడిస్తే తిరుచి. ఓకే ప్రభు. అంటే మళ్ళీ తిరిచి నుంచి వెళ్ళాలంటారు. ఉమ్. ఉమ్. ఓకే ఓకే, ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ట్రైన్ నైట్ 10:30కి ఉంది ప్రభుజీ. ఉమ్. అక్కడ రామేశ్వరం నుంచి 10:30కి ప్రభుజీ. కాచిగూడ 11 నెక్స్ట్ డే 11:20కి రీచ్ అవుతుంది. కొంచెం లేట్ అయితే ఇక 12 లోపు అవుతుంది ప్రభుజీ. సో వెంకట నరసింహ ప్రభుజీ, మీరు ఏమో హరే చెప్పాలి? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఇది ఇప్పుడు బుక్స్ ఇక్కడ తీసుకొని డిస్ట్రిబ్యూట్ చేస్తే మన టెంపుల్కి క్రెడిట్ రాదు కదా. లేదు, మీరు స్కోర్ పంపండి. ఉమ్? క్రెడిట్ బుక్స్ డిస్ట్రిబ్యూట్ అవుతుంది, మనకు అంతే ఉమ్. చాలు. అయితే మన భక్తులు అనేదానికి మనకు స్కోర్ అదే పంపండి. మన మీరు ఎంత చేశారు టెంపుల్ అని మీరు క్రెడిట్ రావాలి కదా అని నా ఉద్దేశం. లేదు, మీరు స్కోర్ పంపండి. మీరు ఎంత చేశారు అని మెసేజ్ ఇవ్వండి. మన తెలుగు డిపార్ట్మెంట్ రామకృష్ణ ప్రభు చెప్పుకోవాలి కానీ మనం నాకు డైరెక్ట్ గా మీరు అంతా పంపించండి అంత. సో మన అన్ని డివోటీస్ ఎవరెవరు ఆయా టెంపుల్ ద్వారా చేస్తారో నో ప్రాబ్లం. అయితే చేసిన తర్వాత ఎన్ని బుక్స్ మీరు చేశారు, ఎన్ని సేల్ చేశారో, ఎన్ని గిఫ్ట్ చేశారు, సేల్ చేయండి. ఎక్కువగా సేల్ చేసే ప్రయత్నం చేయండి. లేకంటే చేస్తే కొన్ని కొంచెం కష్టం లేండి. గిఫ్ట్ ఇస్తేనే ఎక్కువ కొంట తీసుకుంటారు. చూడండి, ఎలా ఒక్కోసారి అయినా ఎలా ఇచ్చినా అయినా తీసుకోవడానికి కొంచెం ఇబ్బందులు ఆ, ఉన్నాయి. ఉమ్, ఎందుకంటే ఇప్పుడు ఈవెన్ వేరే ఫంక్షన్స్ అప్పుడు కూడా ఇవి డిస్ట్రిబ్యూట్ చేస్తున్నారు చాలా మంది. ఉమ్, ఉమ్. కాకపోయినా మనం వేరే రూట్లో ఇస్తాం అనుకోండి. కానీ ఇప్పుడు కూడా మనకు రేట్ కూడా మంచిగా దొరుకుతుంది ఇప్పుడు. సో మీరు తీసుకొని పెట్టుకోవచ్చు. సో ఈ 6 months కి 1 year కి మీరు స్టాక్ పెట్టుకోవచ్చు. ఇప్పుడు పెట్టుకొని మీ ఏ ఫంక్షన్స్ తో ఇంకొక మీ రిలేటివ్స్ దానికి అప్పుడు ఇవ్వచ్చు. ఎస్, ఇది వచ్చేటప్పుడు ఈ మదురైలో 3 o'clock ఉంటుంది ఫ్లైట్, డైరెక్ట్ ఫ్లైట్. డైరెక్ట్ ఫ్లైట్ ఆఫ్టర్నూన్ 3 o'clock. ఓకే, అది అట్లా అలాగుంటే మీరు 28th వెళ్ళొచ్చు కావాలంటే. అలా 28th మాకు మార్నింగ్ 8 వరకు అది ఇది ఉంటుంది. మార్నింగ్ 8 వరకు ఉంటే హోటల్ చెక్అవుట్ ఉంటుంది. హోటల్ రూమ్ చెక్అవుట్ సో మీరు మార్నింగ్ 8 బ్రేక్ఫాస్ట్ ఉంటే తీసుకొని మీరు రేపు బయలుదేరి బయలుదేరితే మీరు 11-12 o'clock రీచ్ అయిపోతారు మధురై. సో అలాగే చేయొచ్చు. ఫ్లైట్ కి వెళ్ళే వాళ్ళు అలా చేయొచ్చు ప్రభుజీ. అయితే వెళ్ళేటప్పుడు ఏమో ట్రిచ్కి ఈవినింగ్ 4 o'clock ఉంటుంది. హైదరాబాద్ లో 5:30 కల్లా వెళ్ళిపోవచ్చు. అక్కడి నుంచి 17 kilometers కాబట్టి డైరెక్ట్ గా 28th కి మీరు ప్లాన్ చేయండి. మీరు రిటర్న్ అలా ఉంటే 27th ఏం బుక్ చేసుకున్నదండి. 27th అక్కడ అరౌండ్ నైట్ రెస్ట్ చేసి 28th మార్నింగ్ మీరు రిటర్న్. ఓకే ప్రభుజీ. ఎవరైనా మధురై చూడాలనుకునే వాళ్ళు కూడా ట్రైన్ కి వెళ్ళే వాళ్ళు కొన్ని 28 అలా చేసుకుని వాళ్ళు చేసుకోవాలండి. మధురై చూడవచ్చు వాళ్ళకి. అలా కూడా చేయవచ్చు ప్రభుజీ. అది ఇంకా వాళ్ళ ఇష్టం. ఎలా ఒక రోజు లేట్ అయినా పర్లేదు అనుకుంటే అలా